చెదరని చిరునవ్వు చిక్కుల కౌషధి భవరోగముల్ బాపు భేషజంబు చెదరని చిరునవ్వు చిక్కుల కౌషధి భవరోగముల్ బాపు భేషజంబు దేవుడు పంపిన దీవనయని దేవుడు పంపిన దీవనయని భక్తి స్వాగతించ సమస్య చక్కనగును బాధల ప్రేమింప భారమెంతో తగ్గు బాధల ప్రేమింప భారమెంతో తగ్గు సంబరముగ జేయ శక్తి పెరుగు వేచియుండగా నోర్పు వేదనలు తొలగు పరిపక్వతను వంద ఫలము కలుగు పరిపక్వతను వంద ఫలము కలుగు సమసిపోని చిక్కు సర్వేశ్వరునికిచ్చి సమసిపోని చిక్కు సర్వేశ్వరునకిచ్చి సంతసముగ సాగ స్వామి మెచ్చు సమసిపోని చిక్కు సర్వేశ్వరునకిచ్చి సంతసముగ సాగ స్వామి మెచ్చు భయములేక జనులు భవసాగరము దాట రామవాక్కు మనకు రక్షరేకు రామవాక్కు మనకు రక్షరేకు. శ్రీ గురుభ్యో నమః. ఈజ్ ఏ ప్రాబ్లం సకల సమస్యలకు దివ్యౌషధం చెదరని చిరునవ్వు. నవ్వి చూడండి, సమస్య ఎండలో పెట్టిన మంచు విగ్రహంలాగా కరిగిపోతుంది. గాలి వాటానికి అనుకూలంగా సైకిల్ తప్పగలిగితే సగం భారం తగ్గిపోతుంది. సమస్యను భగవంతుడు మనకు మేలు చేయటానికి పంపించినదిగా మనం గ్రహిస్తే సమస్యను మనం భరించటం కష్టం. సహనం మీదైతే సింహాసనం మీది, సహనం మీదైతే సకలం మీదే. సమస్య పరిపక్వ దశకు వచ్చే వరకు సహనంతో వేచి చూడాలి. బిడ్డ పుట్టాలంటే 9 నెలలు ఆగాల్సిందే. మామిడి పండు తినాలంటే వేసవి కోసం ఎదురు చూడాల్సిందే. Those who have longer nights, broader dawns will come. ఇది రామవాక్కు.